హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు లెవెల్ 3 క్లాస్ ఉపదేశ అమృతము. సో ఈ ఉపదేశ అమృతము అనేటువంటి గ్రంథంలో ఇప్పటి వరకు 6 శ్లోకాలను మనము చూసినటువంటిది. ఈరోజు 7వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క ప్రామాణికమైనటువంటి వ్యాఖ్యానంతో ఈ శ్లోకాన్ని చూద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో శ్రీల రూప గోస్వాముల వారి విరచితమైనటువంటి ఉపదేశ అమృతము అనేటువంటి గ్రంథాన్ని లెవెల్ 3 క్లాస్లో మనము చూస్తూ ఉన్నటువంటిది. సో ఈరోజు ఈ క్లాస్కి మీ అందరికీ మరొకసారి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం సుస్వాగతం. సో ఈ ఉపదేశ అమృతము అనేటువంటి గ్రంథము మనకి శ్రీల రూప గోస్వాముల వారు రచించినటువంటిది. సో దీనికి అంతర్జాతీయ కృష్ణ చైతన్య సంఘ సంస్థాపక ఆచార్యులైనటువంటి పరమ పూజ్య శ్రీమా అభయ చరణారవింద భక్తి వేదాంత స్వామి ప్రభుపాదుల వారి యొక్క వ్యాఖ్యానం. సో వీరు మనకి షడ్ గోస్వాములు. సో రూప గోస్వాముల వారి ప్రభుపాదుల వారితో. సో ఇక ఇందులో మొత్తం మనకి 11 శ్లోకాలు ఉన్నటువంటివి. ఈ 11 శ్లోకాల ద్వారా శ్రద్ధ భక్తి నుండి ప్రేమ భక్తికి మారేటువంటి విధానం. అందులో మొదటి 3 శ్లోకాలలో శ్రద్ధ, ఏ విధమైనటువంటి శ్రద్ధను కనబరుస్తాలి, దానికి అవసరమైనటువంటి 6 అంశాల ఎడ శ్రద్ధను అంటే నియంత్రణ ఉండడము. 6 అంశాలు ఏవైతే భక్తికి ఆటంకాన్ని కలిగిస్తూ ఉన్నాయో, అలాగే 6 అంశాలు ఏవి భక్తికి దోహదపడతాయో చూసాము. అలాగే ఆ విధంగా శ్రద్ధ నియంత్రణ ఏర్పరచుకున్న తర్వాత సాధు సంఘ అంటే ఏ విధంగా భక్తిలో మనం పురోభివృద్ధి చెందడానికి ఇతరులతో భక్తులతో మెలగాలి అనేటువంటి మరి
ఇక ఈరోజు ఈ 7వ శ్లోకంలో భజన క్రియ, అనార్థ నివృత్తి, నిష్ఠ, రుచి అనేటువంటి అంశాలు ఉన్నటువంటి ఈ శ్లోకాన్ని ఈరోజు మనము చూడబోతున్నాము. సో ముఖ్యంగా మనకి ఈ ఉపదేశ అమృతంలో మనస్సుని మరియు ఇంద్రియాలను నిగ్రహించుకోవడం మన యొక్క యాటిట్యూడ్, ఇస్కాన్ పర్పస్, గురువు మరియు శిష్యుల యొక్క వివరణము, సాధు సంఘ, అలాగే వేరియస్ టైప్స్ ఇంతకుముందు చూసాము. కనిష్ట అధికారి, మధ్యమ అధికారి, ఉత్తమాధికారి, వాళ్ళు ఎలా ఉంటారు, ఏ విధంగా క్వాలిఫికేషన్స్. సో భక్తిలో వివిధ స్టేజెస్ డెవలప్మెంట్ ఇవి మనకి. సో మొదటి బిందువు అయినటువంటి ఆ శ్లోకంలో మనం చూసినటువంటి ఆ శ్లోకంని చూద్దాము. మనకి ఇప్పటి వరకు మనం చూసినటువంటి శ్లోకాలు. వాచో వేగం మనస క్రోధ వేగం, జిహ్వా వేగ ముదరోపస్థ వేగం, ఏతాన్ వేగాన్యో విషహేత ధీర సర్వామపిమా పృథవీం సశిష్యాత్. మొదటి శ్లోకము. ఇక రెండవ బిందువు అత్యాహార ప్రయాసచ్చ ప్రజల్పో నియమాగ్రహ జనసంగచ్చ లౌల్యం చ షడ్భిర్భక్తి వినశ్యతి. సో అత్యాహారము, ప్రయాస, ప్రజల్ప, నియమాగ్రహము, జనసంగచ్చ, లౌల్యం చ ఇవి 6 భక్తికి ఆటంకాన్ని కలిగించేవి. అలాగే ఉత్సాహాన్ నిశ్చయాత్ ధైర్యాత్ తత్తత్ కర్మ ప్రవర్తనాత్ సంగత్యాగాత్ సతో వృత్తే షడ్భిర్భక్తి ప్రసిద్ధ్యతి. సో మరొక 6 అంశాలు ఉత్సాహంగా ఉండడము, నిశ్చయంగా ఉండడము, ధైర్యంగా ఉండడము, వివిధ రకాలైనటువంటి కర్మలను అంటే చేయడం, అలాగే సంగత్యాగ, తర్వాత గురువుల యొక్క వారితో కలిసి వారి నుండి వివరణలు తెలుసుకోవడము భక్తికి పురోగతి కలిగించేటువంటిది. ఇక మరి ఏ విధంగా భక్తులతో ఉండాలి? దదాతి ప్రతిగృహణాతి గుహ్యమాఖ్యాతి పృచ్చతి భుంక్తే భోజయతే చైవ షడ్విధం ప్రీతి లక్షణం. సో కానుకలు ఇవ్వడము, ప్రతిగా కానుకలు స్వీకరించడము, రహస్య విషయాలను చర్చించడము, తెలుసుకోవడము, అలాగే ప్రసాదము భుజించడము మరియు వారికి భోజయంతే ప్రసాదం ఇతరులకు పెట్టడం, ఇవి 6 లక్షణాలు మనకి భక్తిలో సాధు సంగత్వంలో ఉండాల్సినటువంటి అంశాలుగా చెప్పబడింది. అలాగే పంచమ బిందువు కృష్ణేతి యస్య గిరితం మనసాద్రియేత దీక్షాస్తి చేత్ ప్రణతి బిచ్చ భజంతి మీశం శుశ్రూషయ భజన విఘ్న మనన్యమన్య నిందాది శూన్యాది హృదయ లభ్య అంటూ చెప్పబడినటువంటి. అలాగే 6వ బిందువు దృష్టై స్వభావ జనితైర్వపు దోషై నా ప్రాకృతత్వమి భక్త జనస్య పశ్యేత్ గంగాంబుస నకలు బుద్భుద పేన పంఖై బ్రహ్మదవత్వం ప్రగచ్చతి నీరధర్మహి అంటూ చెప్పబడినటువంటి. ఇవి 6 శ్లోకాలను ఇప్పటి వరకు మనము చూసినటువంటివి. హరే కృష్ణ. సో ఇక ఈరోజు మనము 7వ శ్లోకాన్ని చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. సో 6వ శ్లోకము ఎవరైనా నేర్చుకొని ఉన్నారా? ఇంత ముందు క్లాస్ అయినటువంటి శ్లోకం ఎవరైనా చూడకుండా చెప్పగలిగే వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయొచ్చు. హరే కృష్ణ. 6వ శ్లోకం పూర్వ క్లాస్ లో చూసినటువంటి శ్లోకం. హరే కృష్ణ. ఓకే, ఎవరు నేర్చుకోలేదు. అలాగే క్విజెస్ చేస్తున్నారా? క్విజులు చేయండి. ఓకే,
ఎవరైనా చూసి చదువుతారా? బుక్ ఉందా మీ దగ్గర? 6వ శ్లోకం. హరే కృష్ణ. స్వప్న మాతాజీ. ప్రభుజీ హరే కృష్ణ. వచ్చు ప్రభుజీ, చూడకుండా వచ్చి శ్లోకం ప్రభుజీ, బట్ వాళ్ళు చెప్తారేమో అని చెప్పి వాళ్ళు చూస్తున్నాను. చెప్తారేమో చూస్తుంది, చెప్పండి. ఓకే, హరే కృష్ణ. ఓకే ప్రభుజీ. దృష్టై స్వభావజనితైర్వపుషశ్చ దోషై నా ప్రకృతత్వమిహ భక్తజనస్య పశ్యేత్ గంగాంబసాం న ఖలు బుద్బుదఫేన పంకై బ్రహ్మద్రవత్వం ఉపగచ్చతి నీరధర్మైర్. హరే హరే కృష్ణ. కృష్ణ ప్రభుజీ. సో ధన్యవాదాలు మాతాజీ. సో ధన్యవాదాలు ప్రభుజీ. మనకి పూర్వపు శ్లోకమైనటువంటి 6వ శ్లోకంలో చెప్పబడుతుంది. ఇక్కడ దృష్టై స్వభావ జనితైర్వపుచ్చ దోషైర్. దృష్టై అంటే ఇక్కడ సాధారణంగా మూల కృష్ణ భక్తి భావనా స్థితిలో నెలకొన్న వాడైనటువంటి విశుద్ధ భక్తుడిని ఆ దేహాత్మ బుద్ధి రహితుడుగా ఉంటాడు అనేటువంటిది చెప్పబడుతుంది. అటువంటి వాళ్ళని మనము భౌతిక భావనలతో చూడరాదు అనేటువంటిది ముఖ్యంగా ఇక్కడ చెప్పబడినటువంటి అంశం. ఎందుకంటే ఆత్మ యొక్క అసలైనటువంటి కార్యము విశుద్ధమైనటువంటి భక్తి, అంటే దేవదేవుని యొక్క ప్రేమయుత సేవలో నెలకొనడము. అదే అటువంటి ప్రేమయుత సేవలో నెలకొనడం అనేటువంటిది ముక్త స్థితిలోనే సాధ్యమవుతుంది. మరి అటువంటి వాళ్ళని మరి అటువంటి విశుద్ధ భక్తులు హీన జన్మలలో ఉన్నప్పటికీ, చెడ్డ దేహఛాయను కలిగి ఉన్నప్పటికీ, వికృత రూపాన్ని కలిగి ఉన్నా లేదా రోగగ్రస్తులు ఉన్నట్టు అటువంటి ఆ దేహాలను గురించి వారిని పట్టుకోవద్దు, అంటే పట్టించుకోవద్దు. వారి యొక్క భక్తిని మాత్రమే, వారిలో ఉన్నటువంటి భక్తిని మాత్రమే చూడాలి అనేటువంటి చెప్పబడుతుంది. ఎందుకంటే సాధారణ దృష్టిలో అటువంటి విశుద్ధ భక్తులు మనకి దుర్బలమైనటువంటి దేహాన్ని కలిగి ఉన్నట్లుగా కనిపించినప్పటికీ కూడా మరి వారు విశుద్ధమైనటువంటి స్థితిలో ఉన్నట్లే. అటువంటి వారి యొక్క అంటే బాహ్యమైనటువంటి దోషాలను ఎన్నవద్దు. దానికి ఇక్కడ చెప్తారు, గంగాంబుస నకలు బుద్బుదపేన పంఖైర్ బ్రహ్మ ద్రవత్వం పగచ్చతి నీరధర్మై అంటూ చెప్పబడినటువంటిది. సో గంగాజలం ఎన్నడూ కూడా కలుషితం కాదు. ఎందుకంటే అది వర్షాకాలంలో బురదగాను బుడగలుగాను ఉన్నట్లు కనిపించినప్పటికీ అది గంగాజలం ఎంతో పవిత్రమైనది. అలాగే విశుద్ధమైనటువంటి భక్తుడు దేహపరంగా భౌతికంగా ఏదైనా ఇబ్బందులు కలుగుతూ ఉన్నట్లు కనిపించినప్పటికీ అవి ఏవి కూడా పరిగణలోకి తీసుకోవద్దు అనేటువంటిది, పట్టించుకోకూడదు అనేటువంటిది. ఎందుకంటే గంగాజలం ఎన్నడూ కూడా అపవిత్రం కాదు. అదేవిధంగా ఆధ్యాత్మికమైనటువంటి అవగాహనలో ఉన్నటువంటి విశుద్ధ భక్తులు, అగ్రాసురులైనటువంటి వారు జలస్థితిని పట్టించుకోకుండా గంగా నదిలో స్నానం చేస్తారు. అలాగే వారిని కూడా మనం పవిత్రంగానే చూడాలి అనేటువంటిది మనకి చెప్పబడినటువంటి విషయం. సాధుసంగా ఎలా వాళ్ళతో ప్రవర్తించాలి. ఇక ఈరోజు ఈ శ్లోకంలో మనకి చెప్పబడుతూ ఉన్నటువంటి అంశము చూద్దాము. హరే కృష్ణ. అన్మ్యూట్ చేసుకోండి, శ్లోకాన్ని నాతో పాటు రిపీట్ చేద్దాం. హరే కృష్ణ. హరే కృష్ణ. ప్లీజ్ రిపీట్. స్యాత్ కృష్ణ నామ చరితాదిశితాప్య విద్యా. స్యాత్ కృష్ణ నామ చరితాదిశితాప్య విద్యా. స్యాత్ కృష్ణ నామ చరితాదిశితాప్య విద్యా.
स्यात्कृष्णनामचरितादिसिताप्यविद्या स्यात् कृष्णनामचरितादिसिताप्यविद्या स्यात्कृष्णनामचरितादिसिताप्यविद्या पित्तोपतप्तरसनस्य नरोचिकानु पित्तोपतप्तरसनस्य नरोचिकानो पित्तोपतप्तरसनस्य नरोचिकानु पित्तोपतप्तरसनस्य नरोचिकानो पित्तोपतप्तरसनस्य नरोचिकानु पित्तोपतप्तरसनस्य नरोचिकानो किं त्वादरादनुदिनं खलु सैव जुष्टा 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 स्वाध्वीक्रमाद्भवति तद्गदमूलहन्त्री स्वाध्वीक्रमाद्भवति तद्गदमूलहन्त्री स्वाध्वीक्रमाद्भवति तद्गदमूलहन्त्री स्वाध्वीक्रमाद्भवति तद्गदमूलहन्त्री स्वाध्वीक्रमाद्भवति तद्गदमूलहन्त्री स्वाध्वीक्रमाद्भवति तद्गदमूलहन्त्री हरे कृष्ण सप्तम बिंदु स्यात् कृष्ण नाम चरितादिसिताप्यविद्या पित्तोपतप्तरसनस्य नरोचिकानु सा कृष्णनामचरितादिसिताप्यविद्या पित्तोपतप्तरसनस्य नरोचिकानो स्यात् कृष्ण नाम चरितादिसिताप्यविद्या पित्तोपतप्तरसनस्य नरोचिकानु सा कृष्णनामचरितादिसिताप्यविद्या पित्तोपतप्तरसनस्य नरोचिकानो किं त्वादरादनुदिनं खलु सैव जुष्टा स्वाध्वीक्रमाद्भवति तद्गदमूलहन्त्री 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 श्री कृष्ण మొత్తం శ్లోకం स्यात् कृष्ण नाम चरितादिसिताप्यविद्या पित्तोपतप्तरसनस्य नरोचिकानु किं त्वादरादनुदिनं खलु सैव जुष्टा स्वाध्वीक्रमाद्भवति तद्गदमूलहन्त्री
సాత్ కృష్ణ నామ తద్గతమూలహంత్రీ. హరే కృష్ణ. మాతాజీ చదవండి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. సాత్ కృష్ణ నామ చరితాదిసితాప్య విద్యా హిత్తోపతప్తరసనస్య నరోచికాను కింత్వాదరాదనుదినం ఖలు సైవ జుష్టా స్వాద్వీక్రమాద్భవతి తద్గతమూలహంత్రీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సౌభాగ్య లక్ష్మి మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ. మాతాజీ చెప్పమంటారా? చెప్పండి మాతాజీ. ఓకే. స్యాత్ కృష్ణ నామ చరితాది సితాప్య విద్యా పిత్తోపతప్తరసనస్య నరోచికాను కిం త్వదరాదనుదినం ఖలు సైవ జుష్టా స్వాద్విక్రమాద్భవతి తద్గతమూలహంత్రీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే మమతా కృష్ణ. మాతాజీ. హరే కృష్ణ. చెప్పండి మాతాజీ. హరే కృష్ణ. షత్ కృష్ణ నామ చరితాదిసిత్యాప్య విద్యా పితోపతప్తరసనస్య న రోచికాను కింత్వాదరాదనుదినం ఖలు సైవ జుష్టా సాత్విక్రమాద్భవతి తద్గతమూలహంత్రీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. పరమ పావని మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. యత్ కృష్ణ నామ చరితాదిసితాప్య విద్యా పిత్తోపతప రసనస్య నరోచికాను కింత్వాధరాధనుదినం ఖలు సైవ జుష్టా స్వాద్వీక్రమద్భవతి తద్గతమూలహంత్రీ. జ్యోతి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. స్యాత్ కృష్ణ నామ చరితాదిసితాప్య విద్యా పిత్తోపతప్తరసనస్య నరోచికాను కింత్వాదరాదనుదినం ఖలు సైవ జుష్టా స్వాద్వీక్రమాద్భవతి తద్గతమూలహంత్రీ. మాధవీలత మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. స్యాత్ కృష్ణ నామ చరితా దిసితా సారీ మాత స్యాత్ కృష్ణ నామ చరితాదిసితాప్య విద్యా పిత్తోపతప్తరసనస్య నరోచికాను కిం త్వాదరాదనుదినం ఖలు సైవ జుష్టా స్వాద్వీక్రమాద్భవతి తద్గతమూలహంత్రీ. జై గురు. సారీ. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. సో మనకి ఈ 7వ శ్లోకము ఈ విధంగా చెప్తున్నారు. రూపగోస్వాముల వారు ఇచ్చినటువంటి శ్లోకము ఈ విధంగా ఉన్నట్టు. స్యాత్ కృష్ణ నామ చరితాదిసితాప్య విద్యా పిత్తోపతప్తరసనస్య నరోచికాను కింత్వాదరాధనుదినం ఖలు సైవ జుష్టా స్వాద్వీక్రమాద్భవతి తద్గతమూలహంత్రీ. స్యాత్ స్యాత్ అయి ఉన్నది. ఏంటి అంటే ఇక్కడ చెప్తున్నారు కృష్ణ నామ చరితాది అంటే శ్రీకృష్ణుని యొక్క నామము, చరిత, లీలలు, కర్మలు అన్ని కూడా ఇక్కడ చెప్పబడుతున్నటువంటివి. స్యాత్ కృష్ణ నామ చరితాదిసితాప్య విద్యా. సో నామ చరిత ఆది, నామము, చరితము, లీలలు మొదలైనవి ఎటువంటివి అట?
సిత అపి. సిత అంటే పటిక బెల్లము అని చెప్తుంటారు. మాధుర్యమైనటువంటి పటిక బెల్లము వంటివి అయినప్పటికీ కూడా ఆ అవిద్య అవిద్య అంటే మనలో ఉన్నటువంటి అజ్ఞానం వలన ఆ అజ్ఞానము అనేటువంటి పిత్త ఉపతప్త, పిత్తోపతప్త అంటే పైత్య రోగం, బైల్ రోగం ఏదైతే ఉందో కామెర్ల రోగం అని చెప్తుంటారు. పిత్తోపతప్త. సో మరి అలా అవిద్య అనేటువంటి కామెర్ల వ్యాధికి గురైనటువంటి వాని యొక్క ఆ నాలుక ఏదైతే ఉందో నరోచికాను, రోచిక. ఇక్కడ సాధారణంగా రోచిక అంటే రుచి, రోచిక రుచించదు అట. రసనస్య అంటే నాలుకకు రుచించదు. ఏంటి పైత్య రోగం అంటే కామెర్ల రోగం ఉన్నటువంటి వాడికి స్వీట్, తీయటి పదార్థాలు అవి వాటి యొక్క మధురిమను వాడు గుర్తించలేడట. తీయగా ఉండకుండా చేదులాగా ఉంటుంది. ఇంకా చెప్తున్నారు, కింత్వా ధనుదినం, కింతు కానీ, ఆధరాత్, కింత్వాధరాత్ అనుదినం, అలా ప్రతిదినము నిరంతరము ఆధారముతో కలుసైవ జుష్ట. ఇక్కడ చెప్తున్నటువంటి కలు అంటే సహజంగా, స ఏవ అంటే నిక్కముగా, జుష్ట అంటే గ్రహించినప్పుడు లేదా జపించినప్పుడు. సాద్వీక్రమాద్భవతి తద్గదమూలహంత్రి. మూల అంటే సమూలంగా, హంత్రి అంటే నశింప చేయబడుతుంది. అంటే ఇక్కడ ఈ శ్లోకం యొక్క భావం ఏం చెప్తున్నారంటే, ముఖ్యంగా మనకి ఆ శ్రీకృష్ణ భగవానుని వారి యొక్క పవిత్ర నామము, చరితము, లీలలు మరియు కర్మలు అన్నీ కూడా పటిక బెల్లము వలె మాధుర్యమైనవి, అతి మధురమైనవి అని చెప్తున్నారు. కానీ అజ్ఞానము అనేటువంటి అవిద్య అనే కామెర్ల వ్యాధి బారిన పడినటువంటి వ్యక్తి నాలుక తీపిని, రుచిని చూడలేకపోయినప్పటికీ కూడా ప్రతిరోజు ఈ మధురమైనటువంటి నామాలను శ్రద్ధగా జపించడం వల్ల అతని నాలుకలో సహజమైన రుచి మేల్కొంటుంది మరియు అతని వ్యాధి క్రమంగా మూలాధారము నుండి నశిస్తుంది అని, అతని వ్యాధి క్రమక్రమంగా మూలంగా నశించిపోతుంది. అది ఎంతటి అద్భుతమో అంటూ చెప్తూ ఉన్నారు. సో కాబట్టి ఇక్కడ ఎందుకంటే ఆ కామెర్ల వ్యాధి బారిన పడినటువంటి వాడి యొక్క నాలుక తీపి రుచిని చూడలేదు. అలాగే మనం అజ్ఞానంలో ఉన్నటువంటి, అంధకారంలో ఉన్నటువంటి మనకి ఈ భౌతికమైనటువంటి జగత్తు బాహ్య విషయాల ఎడ అనురక్తులమై ఉన్నంత కాలము ఆ భగవంతుని యొక్క పవిత్ర నామము, ఆయన యొక్క చరిత్రము గురించి, ఫాస్ట్ టైమ్స్, లీలల గురించి, ఆయన జరిపేటువంటి కర్మలన్నీ కూడా ఎంతో దివ్యమైనటువంటివి. అటువంటి ఆ దివ్యమైనటువంటివి ఈ అజ్ఞానము అనేటువంటి అంధకారంలో ఉన్నటువంటి మనకు మన యొక్క కర్మల లాగానే, సాధారణం లాగానే కనిపిస్తూ ఉంటాయి. ఎలాగైతే పచ్చ కామెర్ల రోగం వచ్చినటువంటి వాడికి, ఆ కామెర్ల వ్యాధిన పడినటువంటి వాడి నాలుక యొక్క తీపి రుచిని చూడలేదు. మరి ఆ తీపి రుచిని చూడలేనటువంటి అటువంటి వాడికి చికిత్స ఏంటంటే అదే తీపిని రోజు పెడుతూ ఉండాలట. పెడుతూ ఉంటే తీపి చివరికి ఆ రోగం నయమయ్యి తీపి యొక్క మాధుర్యాన్ని అతడు గ్రహించగలుగుతాడు అని చెప్తున్నారు. అలాగే మరి ఆ భగవంతుని యొక్క నామము, ఆ భగవంతుడు వేరు కాదు కనుక ఆ భగవంతుని యొక్క నామాలను శ్రద్ధగా జపించడం వల్ల, అందుకే ఇస్లాంలో కనీసం 16 మాలల నామాలు జపం చేయాలి అని చెప్తుంటారు. జపం అనేటువంటిది 4 రెగ్యులేటివ్స్ ప్రిన్సిపల్తో పాటుగా జపం చేయడం అనేటువంటిది ముఖ్యంగా మనకు చెప్పబడుతూ ఉన్నటువంటి.
సో ఇక్కడ మనకి ఈ శ్లోకంలో ఇవ్వబడినటువంటి దానికి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణను మనం చూసినట్లయితే వారు దీనికి చాలా చక్కని ఉదాహరణలతో వివరిస్తూ ఉన్నారు. ఆ శ్రీకృష్ణ భగవానుని వారి యొక్క నామము, గుణము, లీలలు మొదలైనవన్నీ కూడా సచ్చిదానంద స్వభావము కలిగినటువంటివి, దివ్యమైనవి. ఆయన యొక్క లీలలన్నీ కూడా దివ్యమైనటువంటి, ఎంతో ఉన్నతమైనటువంటివి అని చెప్తుంది. ఎందుకంటే ఇక్కడ ఆయన యొక్క లీలలను పటిక బెల్లంతో పోలుస్తూ ఉన్నారు. పటిక బెల్లము సహజంగా ఎంతో మాధుర్యమైనటువంటిది, ఎంతో తీయమైనటువంటి, అతి మధురమైనటువంటిదిగా అది అందరికీ నచ్చుతూ ఉంటుంది. కానీ ఎవరికైతే కామెర్ల వ్యాధి ఉంటుందో అతనికి అది చేదుగా ఉంటుంది. అలాగే ఎవడైతే అవిద్య అనేటువంటి ఆ పైత్యాన్ని, కామెర్ల రోగాన్ని కలిగి ఉన్నటువంటి వాడికి ఎలాగైతే పటిక బెల్లము రుచించదో, పటిక బెల్లం యొక్క రుచిని అతడు ఆస్వాదించలేడో, అదే మాదిరిగా శ్రీకృష్ణ భగవానుల వారి యొక్క ఆ సచ్చిదానంద స్వభావము కలిగినటువంటి నామాన్ని కానీ, గుణములను కానీ, లీలలను కానీ అతడు తెలుసుకోలేడు. ఆ కృష్ణ ఆ అవిద్య కారణంగా శ్రీకృష్ణుని యొక్క మధురమైనటువంటి నామ, గుణ, రూప, లీలాదుల యొక్క రుచి చూసేటువంటి శక్తిని అతడు కోల్పోతాడు అని చెప్తున్నారు. ఆ శక్తిని అది అవిద్య వికృతపరుస్తుంది అని చెప్పబడుతుంది. మరి అలా అవిద్య, అజ్ఞానంలో ఉన్నటువంటి మనం ఎవడైతే శ్రద్ధతో ఆ భగవంతుని యొక్క, అంటే శ్రద్ధతో కృష్ణ భక్తి భావనను చేపడితే, ఏంటి కృష్ణ భక్తి భావన? మనకి ఆ హరినామ సంకీర్తన, అంటే ఆ హరినామాన్ని, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామాన్ని మరి కీర్తిస్తూ ఉంటే, అలాగే ఆ భగవంతుని యొక్క దివ్యమైనటువంటి లీలలు మనకి ఎందుకంటే మాట్లాడాలనిపిస్తూ ఉంటుంది. ఆ మాట్లాడాలనిపించినప్పుడు ఏది పడితే అది చెత్త చెదారాలు మాట్లాడకుండా ఆ భగవంతుని యొక్క లీలలను గురించి, ఆ భగవంతుని లీలలు, ఆ చరిత్ర గురించి చదివితే మనకి అది, అంటే ఈ ఇంద్రియము భగవత్ సంబంధంలో వినియోగించబడుతుంది. అలాగే మనకి వినాలనిపిస్తుంది. ఏది పడితే అది చెత్త చెదారాలు వినే బదులుగా భగవంతుని యొక్క లీలలను వినాలి అని చెప్తుంటుంటారు గురువు. సో కాబట్టి ఆ దివ్య లీలలను వింటే, ఆ దివ్య గుణగణాలను కీర్తిస్తూ ఉంటే మనలో ఉండేటువంటి అవిద్య నశించి ఆ నాలుక దేవదేవుని యొక్క దివ్య స్వభావ మాధుర్యాన్ని ఆస్వాదించగలుగుతుంది. మరి అలా నిత్యము చేసేటువంటి ఆ కృష్ణ భక్తి భావన, కృష్ణ భక్తి సాధనే చేతనే మరి ఆధ్యాత్మిక ఆరోగ్యం తిరిగి చేకూరడం జరుగుతూ ఉంటుంది అని చెప్తున్నాను. సో కనుక దాని కొరకు చేయవలసినటువంటిది ఆ భగవన్నామ జపం చేయడము, సో ఆ భగవంతుని గుణగణాలను వినడం, శ్యామ సుందరమైనటువంటి ఆ భగవంతుని యొక్క రూపాన్ని, ఆలయాలకు వెళ్ళి ఆ భగవంతుని యొక్క రూపాన్ని దర్శించుకోగలగడం చెయ్యాలి అని చెప్తుంది. మరి ఈ భౌతిక జగత్తులో మనిషి కృష్ణ భక్తి భావన కంటే లౌకికమైనటువంటి, ఎందుకంటే భక్తిలో ఆధ్యాత్మికమైన, ఎవరికైనా ఈ రోజు మనం టెంపుల్కి వెళ్ళొద్దాం రండి, ఇస్కాన్లో మధ్యాహ్నం సండే రోజు ఫీస్ట్ ఉంటుంది, పోదాం రండి అంటే, ఇవాళ దొరికింది, సినిమా పోవాలి, లేకపోతే అటని చెప్తుంటారు కదా. లేకపోతే ఇంకేదో పార్క్ పోదాం అంటే వస్తారు, కానీ టెంపుల్కి వెళ్దామంటే అంత తొందరగా రారు. చాలా మందిని చూస్తూ ఉంటుంటాం. సో కాబట్టి భౌతిక జగత్తులో ఈ కలియుగ ప్రభావమే అలా ఉంటూ ఉంటుంది. మనల్ని కృష్ణ భక్తి భావనలో కంటే
లౌకికమైనటువంటి విధానంలోని ఎక్కువగా రుచి చూపించినప్పుడు చూస్తూ ఉంటుంటారు. అదే మరి రోగ స్థితి అని చెప్తారు, కామెర్ల రోగం లాగా చెప్తూ ఉంటారు. ఎలాగైతే కామెర్ల రోగాన్ని వాడికి ఆ పటిక బెల్లం యొక్క తీపిని ఆస్వాదించలేడో, మరి ఈ మోహము అనేటువంటి రోగానికి, ఇంద్రియ భోగ వాంఛలు ఉండేటువంటి రోగ స్థితిలో ఆ భగవంతుని యొక్క గుణగణాలు అంత ఎక్కువగా నప్పవు అని చెప్తూ ఉంటుంటారు. మరి వాస్తవానికి ప్రతి జీవుడు కూడా ఆ భగవంతుని యొక్క నిత్య దాసుడుగా ఉండడమే సహజమైనటువంటి స్థితి. ప్రతి జీవుడి యొక్క సహజమైనటువంటి స్థితి ఆ భగవంతుని యొక్క దాసులు. ఎందుకంటే మనకి చెప్పబడుతుంది, జీవేర స్వరూపహయ కృష్ణేర నిత్యదాస. అంటే జీవుడు శ్రీకృష్ణుని యొక్క మాయచే ఆకర్షితుడై అందువలన కృష్ణుని మరిచి మరి ఈ ఆరోగ్యకర స్థితి ఏదైతే ఉందో అది మర్చిపోతూ ఉన్నాం. ఎందుకంటే శ్రీకృష్ణుడి యొక్క నిత్య దాసుడుగా జీవేర స్వరూప హయ కృష్ణేర నిత్యదాస, ఆ కృష్ణుడి యొక్క నిత్యదాసుడుగా జీవుడు ఉండవలసినటువంటి, కానీ ఆ భగవంతుని యొక్క శక్తుల్లో బాహ్య శక్తి అని చెప్తాం, మాయాశక్తి, ఆ భగవంతుని యొక్క ఒక రక శక్తి అయినటువంటి మాయ చేత ఆకర్షితమైనటువంటి మనము ఆ భగవంతుడితో మనకున్న సంబంధాన్ని మర్చిపోతూ ఉన్నాం. కనుకనే మన యొక్క ఆరోగ్య స్థితి నశించిపోతుంది, కామెర్ల రోగం లాగా అజ్ఞానంలో చిక్కుకొని పోతున్నాం. ఎందుకంటే ఈ మాయ జగత్ ఏదైతే ఉందో అది దురాశ్రయ అని చెప్పబడుతూ ఉంటుంది. దురాశ్రయం, దురాశ్రయం అంటే చెడ్డ ఆశ్రయం, లేదా నిజమైనటువంటి ఆశ్రయం కాదు మనకి, అటువంటిది మిథ్యా ఆశ్రయం అని కూడా చెప్పవచ్చు. మరి ఈ దురాశ్రయంలో శ్రద్ధ కలిగినటువంటి వాడు ఆశల పల్లకిలో, ఊహల ఆశల పల్లకిలో ఊరేగుతూ ఉంటాడు. నేను ఇది సాధిస్తాను, నాకు అది వస్తుంది, నేను దాన్ని చేయగలను అనేటువంటి భావనలో ఉండిపోతూ ఉంటుంటాడు. నేనే చేయగలను అనేటువంటి భావనలో ఊరేగుతూ ఉంటుంటారు అని చెప్తారు. ఈ భౌతిక జగత్తులో ఏవో ఆనందాలు పొందాలి అనేటువంటి ప్రయత్నం జరుగుతూ ఉంటుంది. మరి నిజమైనటువంటి ఆనందము ఆ భగవంతుని సేవ చేయడంలో ఉంది అని తెలుసుకోలేకపోతూ ఉన్నాం. నిజమైనటువంటి ఆనందము భక్తిలో ఉంటుంది, భక్తిని ద్వారా పొందవచ్చు. కానీ మనం ఏం చేస్తున్నాము, ఈ ఇంద్రియ తృప్తి, భౌతిక ఇంద్రియాలను భోగించాలి అనేటువంటి వాంఛలో, ఈ తాత్కాలికమైనటువంటి దుఃఖాలయంలో ఉండి ఆనందాన్ని పొందుతున్నామని చెప్తాం. దుఃఖాలయం అశాశ్వతం అని చెప్పబడుతుంది భౌతిక జగత్. అటువంటి దుఃఖాలయం అశాశ్వతమైనటువంటి దాంట్లో ఉండి నేనేదో శాశ్వతంగా ఉండిపోయేవాడిని అనే భావనలో నేనేదో ఆనందాన్ని అనుభవిస్తూ ఉన్నాను అని అనుకుంటూ ఉంటాం ఈ దేహపరమైనటువంటి సుఖాలలో ఉండి. సో మరి ఆ విధంగా ఈ తాత్కాలికమైనటువంటి జగత్తులో సుఖభాగులు కావడానికి ప్రయత్నం చేస్తూ మరి కానీ ఇది నిజమైన సుఖాన్ని ఇవ్వలేనటువంటిది. అది భగ్నమైనప్పుడు సో మరి అవిద్య కారణంగా వాళ్ళు చేస్తూ ఉన్నటువంటి తప్పులు తెలుసుకోలేమని చెప్తాను. ఎందుకంటే కొన్ని జీవులు ఉన్నాయి, మామూలుగా మనం ఉన్నాం, హల్వా చాలా ఇష్టంగా తింటాం, లేదా రసగుల్లా, స్వీట్లలో శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉంటుంటారు. కానీ కొన్ని జీవులకు హల్వా నచ్చదు, వేరే విధమైనటువంటి పందులు ఉన్నాయనుకోండి ఏది దానికి. సో అందుకే మనకి భక్తులు అయినటువంటి వాళ్ళు నిజమైనటువంటి విషయాన్ని తెలుసుకున్నటువంటి వారు చెప్తూ ఉంటారు, ఎన్నెన్నో జన్మలు పొంది తిని ఎన్నెన్నో దేహాలను పొందాము, ఎన్నెన్నో రకాలైనటువంటి తిండ్లు తిన్నాము, ఎన్నెన్నో అనుభవించాము, కానీ ఈ జన్మలో నీ యొక్క భక్తిని తెలుసుకున్నాను, సో నాకు ఈ భక్తి కొనసాగించమని వేడుకుంటారట భక్తులు. అందులో పురంధరదాసు వంటి గొప్ప గొప్ప భక్తులు ఆ విషయాలను, ఎందుకంటే ఎప్పుడైతే ఆధ్యాత్మిక విషయాలలో ఆత్మానుభూతి స్థితికి ఎదుగుతారో పూర్వం తను చేసినటువంటి విషయాలన్నీ కూడా తెలుస్తాయి.
కానీ ఇప్పుడు మనం అజ్ఞానంలో అవిద్యలో ఉండిపోవడం కారణంగా మనకేం జరిగింది, మనం పూర్వం ఏం చేశాము, భవిష్యత్తు ఏంటి అనేది తెలుసుకోలేనటువంటి పరిస్థితి. ఇవన్నీ వదిలి విశుద్ధమైనటువంటి భక్తి స్థితికి చేరుకున్నప్పుడే అది మనకి సాధ్యమవుతూ ఉంటుంది. సో అందుకే చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, ఈ భౌతిక జగత్తులో ప్రతి ఒక్కళ్ళు సుఖభాగులు కావడానికి ప్రయత్నిస్తూ ఉంటారు. అన్ని విధాలుగా వారి యొక్క ప్రయత్నాలు భంగపడినప్పటికీ అవిద్య కారణంగా తెలుసుకోలేకుండా పోతూ ఉన్నారు. సో మరి ఒక తప్పును సరిదిద్దుకోవడానికి వేరొక తప్పు చేస్తూ ఉన్నాం. ఈ భౌతిక జగత్తులో జీవన సంఘర్షణ పడుతూ ఉంటున్నాం. ఇదే ఈ భౌతిక జగత్తు యొక్క పరిస్థితి. కానీ మరి ఎప్పుడైతే మనిషికి కృష్ణ భక్తి భావనను చేపట్టి సుఖభాగుడు కమ్మని మనం సలహాలు ఇస్తే అది స్వీకరించలేరు. భక్తికి అదే ఇంతకుముందు చెప్పాం కదా, భక్తి చేయండి లేదా ఆలయాలకు వెళ్ళండి అంటే రారు. కానీ బయటికి ఏదైనా సినిమాకి వెళ్దామా లేదా ఏదైనా ఎంజాయ్ చేయడానికి వెళ్దామా అంటే మంచిగా వచ్చేస్తుంటాం. సో ఇటువంటి ఈ అవిద్యకు ఔషధంగా కృష్ణ చైతన్య ఉద్యమం ప్రపంచమంతటా విస్తరింప చేయబడుతుంది. ఎందుకంటే ప్రతి ఒక్కళ్ళలో స్వతహాగా కృష్ణ చైతన్యము ఉంటూ ఉంటుంది, కాకపోతే సుప్తావస్థలో ఉంటుంది. దానిని జాగృత పరుచుకున్నప్పుడు ప్రతి ఒక్కడు కూడా కృష్ణ చైతన్యంలో నిమగ్నం అవుతారు. సో దానికే ఈ ఇస్కాన్ సంస్థ కృష్ణ చైతన్య ఉద్యమము ప్రపంచమంతటా విస్తరింప చేయుచున్నది అని చెప్తారు. ఎందుకంటే ఈ జనసామాన్యము అంధప్రాయులైనటువంటి నాయకుల చేత తప్పుదోవలు పట్టించబడుతూ ఉన్నటువంటిది. సో కొన్ని సంస్థలు ఇవి తప్పుడు మార్గాలను బోధిస్తూ, సో మరి ఎందుకంటే కృష్ణ భక్తి భావనాయుతులు కానటువంటి నిజమైనటువంటి శాంతి తెలియదు. కానీ శాంతి కావాలి, అది కావాలి, సుఖం కావాలి అంటూ చెప్తూ ఉండేటువంటి నాయకులు ఎంతో మంది ఉంటుంటారు. రాజకీయవేత్తలు, తత్వవేత్తలు, వైజ్ఞానికవేత్తలు, వీళ్ళందరూ కూడా నిజానికి అంధప్రాయులే అని చెప్తూ ఉంటుంటారు. మరి ఒక అంధుడు ఇంకొక అంధుడికి దారి చూపెట్టినట్లుగా ఈ సాధారణమైనటువంటి జనాలకు వీళ్ళు మార్గదర్శకులుగా కనిపిస్తూ ఉంటుంటారు. సో నాస్తిక జీవన విధానంలో ఉండేటువంటి వాడు నిజమైనటువంటి జ్ఞానం లోపించినటువంటి వాడు అని చెప్తున్నారు. ఆ కారణంగా వాస్తవానికి వాళ్ళు మూడులు నరాధములుగా ఉంటారు అని భగవద్గీతలో చెప్పబడినటువంటి విషయాన్ని శ్రీల ప్రభుపాదుల వారు గుర్తు చేస్తున్నారు. నమా దుష్కృతినో మూఢ ప్రపద్యంతే నరాధమ మాయాప వృత జ్ఞాన ఆసురం భావమాశ్రిత అంటూ చెప్తారు శ్రీకృష్ణ భగవానుల వారు భగవద్గీతలు. దాన్ని ఇక్కడ మనకి గుర్తు చేస్తున్నారు శ్రీల ప్రభుపాదుల వారు. 7వ అధ్యాయం 15వ శ్లోకంలో ఉంటుంది. దుష్టులైనటువంటి మూడులు నరాధములు మాయ చేత జ్ఞానము హరింపబడినటువంటి వారు, దానవ ప్రవృత్తి కలిగినటువంటి నాస్తిక భావాన్ని కలిగి ఉన్నటువంటి 4 రకాలైనటువంటి దుర్జనులు నాకు శరణజొచ్చరు అర్జున అంటూ చెప్తారు. అటువంటి వాళ్ళు ఎన్నడూ కూడా శ్రీకృష్ణ భగవానుడికి శరణజొచ్చరు అని చెప్తుంటారు. అంతేకాదు ఇంకా ఆశ్రయం పొందేటువంటి వారిని కూడా అడ్డగిస్తూ ఉంటుంటారు. చూస్తూ ఉంటాం. ఏం చేస్తారు ఇస్కాన్కు పోయి, మీరు ఏం అనుభవించకుండా ఈ జన్మ ఉన్నదేంది అనుభవించడానికి. మొన్నేదో ఒక ఆయన చూస్తున్నాడు, ఎందుకు ఉన్నది మనం పొందడానికి, తిరగడానికి. వీడు అన్ని తిరిగాడురా, అన్ని దేశాలు తిరిగాడురా, లేదా అన్ని అనుభవించాడురా, అన్ని చెప్పాలరా అని చెప్తున్నాడు ఒక ఆయన. ఏదో యూట్యూబ్లో కనపడితే మొన్న ఒక ఆయన. అది కాదు జీవితం. మన నిజమైనటువంటి స్థితి ఈ జనన మరణాలకు అతీతంగా ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడానికి శాస్త్రాలు మనకి ఏం సూచిస్తున్నాయో శాస్త్ర విరుద్ధంగా ప్రవర్తించవద్దు అని చెప్పబడుతుంది. శాస్త్ర సంబంధ విషయాలను అనుసరిస్తూ. సో అందుకే ఇక్కడ చెప్తున్నారు, ఆ కామెర్ల రోగం వాడికి పటిక బెల్లాన్ని ఇస్తూ ఉంటే క్రమక్రమంగా పటిక బెల్లం ఇస్తూ పోతూ ఉంటే దాని యొక్క రుచి, కామెర్ల రోగం తగ్గి బెల్లం యొక్క రుచి తెలుస్తూ ఉంటుందట. అలాగే మరి నామ రుచిని తెలుసుకోలేనటువంటి వాళ్ళకి అలా కొద్దిగా క్రమంగా మొదటగా అపరాధాలతో చేస్తూ ఉంటుంటాం. సో తదుపరి మనం దాన్ని అపరాధ రహితంగా
చేసేటువంటి పరిస్థితికి రావచ్చు. సో కనుకనే ఇక్కడ చెప్పబడుతున్నట్లుగా భగవంతుడి గురించి, ఎందుకంటే మొదటగా ఇంతకుముందు చెప్పినటువంటి 6 శ్లోకాల్లో ఉండేటువంటి భజన క్రియ భగవంతుని యొక్క నామాన్ని స్మరించడం. సో ఈ భజన క్రియ అని చెప్తుంటారు. ఆ భజన క్రియ క్రమక్రమంగా చేస్తూ ఉంటే మరి ఈ హరే కృష్ణ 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 హరే హరే అనేటువంటి ఆ నామ మహామంత్రాన్ని జపించడం ద్వారా ఈ ప్రపంచంలో కామెర్ల రోగానికి ఎలాగైతే ఈ అజ్ఞానాన్ని తొలగించేటువంటి ఏకైక ఉపాయం అని చెప్తూ ఉంటారు. సో మరి రోగగ్రస్తునికి కృష్ణ భక్తి భావన అంతగా రుచించపోయినప్పటికీ కూడా భవరోగాన్ని నయం చేసుకోవాలి అని కోరితే అతడు దాన్నే పరమాదరంతోనూ శ్రద్ధతోనూ గ్రహించవలసి ఉంటుంది అని చెప్తుంటారు. సో హరే కృష్ణ మంత్ర జపంతోనే చికిత్స ప్రారంభమవుతుంది మనలో ఉండేటువంటి అజ్ఞాన అంధకారాన్ని తొలగించుకోవడానికి. సో అలా జపించడం వల్ల ఈ భౌతిక భావన స్థితిలో ఉన్నటువంటి మనిషి హరినామ జపం ద్వారానే అన్ని మిథ్యా భావనల నుండి బయటపడతారు అని చెప్తారు. అదే మనకి చైతన్య మహాప్రభులు వారి శిక్షాష్టకం, చేతో దర్పణమార్జనం భవ మహాదవాగ్ని నిర్వాపనం శ్రేయకైరవ చంద్రికా వితరణం విద్యా వధూ జీవనం ఆనందాంబుధివర్ధనం ప్రతిపదం పూర్ణామృత స్వాదనం సర్వాత్మ స్నపనం పరం విజయతే శ్రీకృష్ణ సంకీర్తనం. సో అలా ఆ మిథ్యా భావనల నుండి బయటపడడం, అవిద్య ఆధ్యాత్మిక ఉనికి, మరి అవిద్య అనేది అహంకారానికి పునాది అని చెప్తారు. మరి నిజమైనటువంటి రోగం హృదయంలో ఉన్నది, కానీ మనసు శుద్ధి పడితే, చిత్తము నిర్మలమైతే మనిషి యొక్క భవరోగం చేత హానికి గురికాడు అని చెప్తారు. సో మరి ఆ హరినామము జపంలో మనం సాధారణంగా మొదట్లో అపరాధ స్థితిలో జపం చేస్తాము. తదుపరి క్రమక్రమంగా చేస్తూ ఉంటే అపరాధాలు తగ్గుతూ ఉన్నటువంటి స్థితి, అలాగే విశుద్ధ స్థితి అనే 3 స్థితులలో ఉంటాయని చెప్తూ ఉంటుంటారు. సో అదే మనకి ఇక్కడ భక్తుల్లో ఉండే స్థితులు. అపరాధ స్థితి నామాపరాధ దశగా చెప్పబడుతూ ఉంటుంది. అలాగే రెండవది నామభావ దశ, అంటే అపరాధాలు తగ్గుతూ ఉంటుంటే, అంతే కదా, మనం చేస్తూ ఉంటే క్రమక్రమంగా అనార్థ నివృత్తి అవుతూ ఉంటుంది, అయిపోయి మనకి నిష్ఠ రుచి కలుగుతూ ఉంటుంది. అది విశుద్ధ స్థితి అని చెప్తూ ఉంటాం. సో కాబట్టి మనకి నామాపరాధాలు, దశవిధ నామాపరాధాలు చెప్పబడుతూ ఉంటూ ఉంటాయి. సో కనుక మరి ఆ అపరాధాలు లేకుండా నామాపరాధ స్థితికి నుండి ఆ శుద్ధ నామస్థితికి మధ్య ఉండేటువంటి, అంటే ఇక్కడ విశుద్ధమైనటువంటి పొందగాని స్థితిని పొందినప్పుడు ఆ జీవుడు ముక్తుడవుతాడు అని చెప్తారు. అదే మనకి ఇంతకుముందు చెప్పినట్లు శ్లోకంలో భవ మహాదవాగ్ని నిర్వాపనం అని పిలువబడుతుంది. భవదాగ్ని నుండి బయటపడడము, మరి ఆధ్యాత్మిక జీవన రుచిని ఆస్వాదిస్తూ ఉంటుంటాడు అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా కృష్ణ చైతన్యాన్ని చేపట్టి, సో మరి ఈ కృష్ణ చైతన్యంలో నిమగ్నం అవ్వాలంటే మొదట మనకు కావలసినటువంటి శ్రద్ధ, విశ్వాసం. అందుకే భగవద్గీత బోధిస్తూ అర్జునుడితో అంటాడు, నీవు నా ఎడ మరి అసూయ లేనటువంటి వాడివి, నీవు నా భక్తుడవు, మిత్రుడవు, నా ఎడ ఏనాడు అసూయ లేనటువంటి వాడు, అంటే శ్రద్ధావంతుడై ఉన్నటువంటి వాడు. సో కాబట్టి భక్తికి, ఆధ్యాత్మిక విజయానికి శ్రద్ధ అవసరం అని చెప్తూ ఉంటున్నారు. ఆ హరినామ జపంలో శ్రద్ధ పెరిగినప్పుడు
సాధారణంగా కృష్ణ చైతన్య ఉద్యమంలో చేరుతూ ఉంటాము. ఆ ఉద్యమంలో చేరి సంకీర్తన బృందాలుగా ప్రపంచమంతటా మనకి ఇప్పుడు ఈ ఇస్కాన్ ద్వారా జరుగుతుంది. అలా శ్రద్ధ కలిగినటువంటి వాడు తదుపరి దీక్ష తీసుకోవడం జరుగుతూ ఉంటుంది. అలాంటి స్థితికి వచ్చినటువంటి వాడిని భజన క్రియ స్థితి అని చెప్తారు. ఇక అలా దీక్ష తీసుకున్నటువంటి వాడు నిత్యము 16 మాలల హరే కృష్ణ మహామంత్రాన్ని జపం చేస్తూ 4 నియమాలను పాటిస్తూ ఉంటుంటారు. ఏంటి ఆ 4 నియమాలు అంటే, అక్రమ సంబంధాలను కలిగి ఉండకుండా ఉండడము, మత్తు పదార్థాలను స్వీకరించకుండా ఉండడము, మాంసభక్షణ చేయకుండా ఉండడము, జూదము ఆడకుండా ఉండడము అనే 4 నియమాలను పాటిస్తూ ఆ 16 మాలల హరే కృష్ణ మహామంత్రాన్ని జపిస్తూ ఉన్నట్లయితే ఆ భజన క్రియ ద్వారా అతడు భౌతిక కల్మషాల నుండి ముక్తి పొందుతాడు అని చెప్తూ ఉంటారు. సో అలా భౌతిక కల్మషాల నుండి ముక్తి పొందినటువంటి వాడు ఇక ఆ హోటల్స్ దగ్గరికి వెళ్ళడం కానీ, అంటే మాంసము ఉల్లిపాయలతో తయారు చేసినటువంటి ఆ నామమాత్ర రుచికరమైనటువంటి పదార్థాలలో చూడడానికి ఇక హోటల్స్ కానీ అటు కానీ వెళ్ళరు అని చెప్పుకుంటారు. అలాగే పొగ తాగడం కానీ, కాఫీ టీలు అవన్నీ కూడా అన్ని వదిలేస్తూ ఉంటుంటారు. సో కాబట్టి ఈ అనర్థ నివృత్తి, అనర్థాల నుండి బయటపడ్డప్పుడు కృష్ణ కర్మలను చేయడంలో నిష్ట కలుగుతూ ఉంటుంది అని చెప్తూ ఉంటారు. అదే మనకి నిష్ట, అనర్థ నివృత్తి ద్వారా నిష్ట. అందుకే ఇక్కడ చెప్తుంది భజన క్రియ, అనర్థ నివృత్తి, నిష్ట, రుచి. ఇక మనకి ఆ రుచి. సో మరి ఎప్పుడైతే అనర్థాల నుండి బయటపడతాడో కృష్ణ కర్మలు చేయడంలో నిష్ట కలుగుతూ ఉంటుంది. అట్టి కలాపాల పట్ల రుచి, ఆసక్తి, మనకి ఆసక్తి అనేది నెక్స్ట్ దాంట్లో వస్తుంది, 8వ శ్లోకంలో చెప్పబడుతుంది ఎక్కువగా. సో మరి ఇక ఆ విధంగా రుచి, ఆసక్తి కలవాడై భక్తి యోగ నిర్వహణలో పారవస్యాన్ని అనుభవిస్తూ ఉంటాడు అని చెప్తారు. సో దాన్నే భావస్థితి అని చెప్తాం. అది 9 నుండి 11 శ్లోకాలలో వివరించబడుతూ ఉంది మనకి. సో మాయ నిలిచి ఉన్నప్పటికీ భక్తుడు భావస్థితిని పొందినంతటా అతన్ని అది కలతపరచదు అని చెప్తూ ఉంటారు. ఎందుకంటే భక్తుడు మాయ యొక్క నిజమైనటువంటి స్థితిని చూడగలగడమే దానికి కారణం అని చెప్తారు. మాయ అంటే ఏంటి ఇక్కడ అంటే శ్రీకృష్ణ విస్మృతి, శ్రీకృష్ణుడిని మర్చిపోవడమే మాయ అని చెప్తూ ఉంటుంటారు. ఆ శ్రీకృష్ణ విస్మృతి, శ్రీకృష్ణుడి యొక్క స్మృతి లేదా కృష్ణ భక్తి భావన, ఇవి రెండు కూడా వెలుగు నీడలు అని చెప్తారు. చీకటి అజ్ఞానాలు వెలుగు నీడలోంచి చీకటి వెలుతురులాగా చెప్తూ ఉంటుంటారు. ఇవప్పుడు కూడా పక్కపక్కనే ఉంటాయి, ఒక జస్ట్ తెరలాగా ఉంటుంది. తెర అవతలకు వస్తే వెలుతురు, యువతలో ఉంటే అజ్ఞానంలో ఉండిపోతుంది. మరి మనం ఆ వెలుగు నీడలో ఉండిపోతే మరి వెలుగులో ఉండేటువంటి సౌకర్యాలను మనం అనుభవించలేము. అలాగే వెలుగులోకి వచ్చామనుకోండి, చీకటి మనల్ని ఏమి చేయదు. చీకటిలో ఉండేటువంటి ఆ భయంకరమైన విషయాలు ఏవి కూడా మనల్ని ఇక ఏ విధంగానూ కలత పెట్టదు. చీకటి నుండి బయటకు వచ్చి వెలుతురులోకి వచ్చామనుకోండి, చీకటిలో ఉన్నంతసేపు భయంగా ఉంటాం కదా. సో అలా ఈ బద్ధ స్థితి నుండి బయటపడి ముక్త స్థితిలోనికి వచ్చినటువంటి వారు మరి ఇక వెలుగులో ఉంటే చీకటి ఏమాత్రం కూడా కలత పెట్టదు అని చెప్తారు. ఏంటంటే కృష్ణ భక్తి భావనను చేపట్టడం ద్వారా మనిషి క్రమంగా ముక్తుడై వెలుగులో నిలిచిపోతాడు అని చెప్తారు. ఇక ఎప్పుడైతే వెలుగులోకి వస్తాడో ఆ చీకటి తాకనైనా తాకదు అతన్ని అని చెప్తారు. ఎందుకంటే కృష్ణుడు ఇంతకుముందు కూడా చూసాం మనం, కృష్ణ సూర్య సమ మాయ హయ అంధకార హయ కృష్ణ తాహ నాహి మాయార అధికార అని చెప్పబడుతుంది. కృష్ణ సూర్య సమ
మాయ హయ అంధకార. శ్రీకృష్ణుడు సూర్యకాంతితో పోల్చబడగా మాయ అంధకారంతో పోల్చబడినటువంటి. మరి ఎచ్చట సూర్యకాంతి ఉంటే అచ్చట అంధకారం నిలవదు. అంటే ఎప్పుడైతే మనం శ్రీకృష్ణుడిని ఆశ్రయిస్తామో అది తొలగిపోతుంది, అజ్ఞానం అంధకారం అంతా తొలగిపోతుంది. సో ఆయన మనకి భగవద్గీతలో కూడా చెప్తారు కదా, నా భక్తుల యొక్క హృదయాలలో ఉండి అజ్ఞానం అంధకారాన్ని జ్ఞాన జ్యోతి ద్వారా నేను తొలగిస్తాను అని చెప్తారు. ఎప్పుడైతే మనిషి శ్రీకృష్ణ భక్తి భావనలో, కృష్ణ భక్తి భావనలో నిమగ్నమవుతాడో మాయా ప్రభావం అయినటువంటి మోహ అంధకారం అంతా కూడా నశించిపోతుంది అని చెప్తూ ఉంటారు. సో ఈ విధంగా అజ్ఞాన అంధకారం నుండి బయటపడి మనల్ని మనం ఉద్ధరించుకోవడానికి మనకున్నటువంటి ఏకైక మార్గము కృష్ణ భక్తి భావన, కృష్ణ చైతన్యము అని చెప్పబడుతూ ఉన్నది. సో దానికి మనం చేయవలసినటువంటిది ఆ భగవన్నామ స్మరణ. అందుకే ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది శ్రీకృష్ణుడి యొక్క నామము, చరిత, లీలలు, కర్మలు అన్నీ కూడా దివ్యములు అయి ఉన్నవి అని చెప్తున్నారు. సచ్చిదానంద స్వభావములు కలిగినటువంటివి, అతి మధురమైనటువంటివి. కానీ అజ్ఞాన అంధకారంలో ఉండి ఆ మాధుర్యాన్ని ఆస్వాదించలేకపోతున్నటువంటి స్థితిలో ఉన్నటువంటి ఈ బద్ధ జీవులను గురించి చెప్తూ ఉన్నారు మనం. సో కాబట్టి మరి ఈ భవరోగాన్ని నయం చేసుకోవడానికి మనకున్నటువంటి మార్గము ఆ భగవన్నామ స్మరణమే. ఆ భగవంతుని యొక్క నామాన్ని నిరంతరము స్మరిస్తూ ఉంటే మనము ఆ భవరోగము నుండి బయటపడతాము అని చెప్పబడుతూ ఉన్నటువంటి. సో దానికి ఒక ప్రామాణికమైనటువంటి గురువులను ఆశ్రయించి మనము చేయవలసినటువంటి. హరే కృష్ణ. సో జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.